네, 여러분 안녕하십니까. 최단기입니다. 오늘은 마인크래프트 모드 없이 PE 인페르노 타워 만들기입니다. 일단 영상 시작하기에 앞서 이 영상은 제가 진흙대님의 영상을 보고 만든 영상입니다. 그렇게 알아주시기 바랍니다. 개구리네. 자, 먼저 필요한 데는 레드버스 계단, 가디언 생선. 일단 그냥 합시다. 지금 자네한테 딸이 자네들한테 가장 필요한 일일 텐데. 이거입니다. 일단 먼저 이거를 33대열로 만들어주세요. 이렇게 만들어주셨죠? 그 다음에 하나, 둘, 셋, 넷. 이렇게 4칸으로 해주세요. 그 다음 엔더 포탈을 설치해줍니다. 그 다음 이 울타리를 이렇게 둘러싸주세요. 그 다음에 하나, 둘, 셋 하고 부숴요. 그 다음 다시 이거를 설치해줍니다. 한 가지 제안을 더 하겠네. 그리고 이렇게 이런 모양으로 되게 해주세요. 그 다음 울타리로 다시 여기 밑에를 이렇게 해주시기 바랍니다. 그리고 이걸로 일단 하나 더 설치해주세요. 중앙에. 그 다음 아이템 액자를 이용해서 사방향 해주세요. 그 다음 황금 블록, 금 블록 있죠? 여기 안에 넣어주세요. 이제는 마지막으로 가디언을 생성해주세요. 저는 일단 이 정도만 할게요. 그러면 이렇게 안돼 죽었어. 그러면은 이렇게 인페르노 타워, 클래시 로얄 인페르노 타워가 만들어졌습니다. 오! 이제 이거를 잘 응용해 보시기 바랍니다. 오늘은 아니다, 그냥 할게요. 여러분 안녕.